Today I am explaining about the carbohydrate identification test. It is one of Benedict reagent test. It is one of the carbohydrate identification test to identify the reducing sugars. మనకు ఈ రెడ్యూషింగ్ షుగర్స్ లేదా క్షయీకరణ చక్కెరలను గుర్తించడానికి ఉపయోగించేటువంటి పరీక్ష ఈ బెనెడిక్ట్ పరీక్ష అనేది. ఈ బెనెడిక్ట్ పరీక్ష చేయడానికి ముందుగా ఏం చేయాలంటే వు హావ్ టు టేక్ ఏ టెస్ట్ ట్యూబ్ అండ్ వాష్ ఇట్ థరోలీ విత్ అ క్లీన్ వాటర్. మనము దీన్ని వచ్చేసి టెస్ట్ ట్యూబ్ ని వచ్చేసి కొంచెం వాటర్ మంచిగా ఉండేటువంటి మంచి నీళ్ళను తీసుకుని శుభ్రమైన నీటిని తీసుకుని దాన్ని మనము మొదట వాష్ చేసుకోవాలి. ఆ విధంగా శుభ్రపరిచిన తర్వాత మనకు ఇవ్వబడిన సాంపుల్స్ నుంచి ఒక సాంపుల్ ని నియర్లీ మోర్ ఆర్ లెస్ 5 ml ఆఫ్ సాంపుల్ వి హావ్ టు టేక్ ఇంటూ ద టెస్ట్ ట్యూబ్. ఇక్కడ మనకు నాలుగు రకాల సాంపుల్స్ ఇవ్వబడి ఉన్నాయి. జనరలీ 3 ఆర్ 4 టైప్స్ ఆఫ్ సాంపుల్స్ విల్ బి గివెన్ టు కండక్ట్ దిస్ ఎక్స్పెరిమెంట్. హియర్ ఇన్ దిస్ సాంపుల్స్ యాక్చువల్లీ A, B, C అండ్ D సాంపుల్స్ ఆర్ గివెన్ టు యు. ఇన్ దిస్ I have taken a sample, first sample that is A sample into the test tube. Manamu modata vachesi A sample ni ippudu 5 ml of solution ni manam sample ni dinloniki teeskovadam jarigindi. After taking the sample into the test tube we have to add 5 ml or 2 to 3 ml can also give the result. 2 to 3 ml of Benedict reagent we have to take and add into the sample. After adding the sample, we have to mix it well. And what happens is now the color of the sample will turn into blue color because this reagent, that is Benedict reagent, color is in blue color. Hence, after adding this reagent, the solution by taking this sample A is converted into blue color. After the adding this Benedict reagent, we have to heat this. Sample by using either Bunsen burner or gas. While we are heating the sample, we have to take care that not to spill outside. What happens? We have to observe the change of the color. Gradually, while we are heating, the solution color of the solution will be changed. After the color, if there is a presence of carbohydrate, there will be color change. Here there is no change in the color of the solution. Ante manaku ikkada ఈ సొల్యూషన్ మనం తీసుకుని హీట్ చేసినప్పటికీ కూడా అంటే బాయిలింగ్ టెంపరేచర్ వరకు కూడా ఇక్కడ మనకు బుడగలు వస్తున్నాయి చూడండి వస్తున్నప్పటికీ కూడా మనకు కలర్ మార్పు అనేది కనిపించలేదు కాబట్టి దేర్ ఇస్ నో చేంజ్ ఇన్ ద కలర్ ఆఫ్ ద సొల్యూషన్ అందువల్ల మనం ఏం చేస్తామంటే ఈ సొల్యూషన్ లో మనకు ఏంటి కార్బోహైడ్రేట్ లేదు అనేది నిర్ధారణ అవుతుంది ఆఫ్టర్ దట్ వి హావ్ టు టేక్ అనదర్ సాంపుల్ The same procedure will be followed as in case of sample A. We have followed the procedure. First, we have to wash the sample. Sorry, wash the test tube and take another solution, another sample. That is, I am now taking the C sample into the test tube. 5 ml of sample is taken and add the Benedict reagent to it. Nearly 2 to 3 ml of Benedict reagent is added to the sample C. After that, heat the test tube slowly. Now you observe what happens to the color of this solution.
the sample, gradually the color is changing from green to light yellow. And lightening the amount of carbohydrate present in the solution, the change in the color occurs. If the sample consists less amount of carbohydrate, then the color will be green or yellow. If there is more amount of carbohydrate is present in the solution, then the solution, that is the sample, will be turned into brick red color. It indicates the presence of reduced sugar. అంటే మనకు దీంట్లో వచ్చేసి కలర్ చేంజ్ అనేది మనకు హీట్ చేస్తూ ఉన్నప్పుడు కనిపించింది. దానిలో ఏమవుతుంది, గ్రాడ్యువల్ గా మనకు ఏ కలర్ నుంచి ఎల్లో బ్లూ కలర్ నుంచి లైట్ గ్రీన్ కలర్, ఆ తర్వాత ఎల్లో కలర్, ఆ తర్వాత వచ్చేసి లైట్ ఆరెంజ్, అండ్ చివరికి వచ్చేసి బ్రిక్ రెడ్ కలర్, ఇటుక ఎరుపు రంగులోనికి మారడం అనేది జరిగింది. ఈ విధంగా మనకు మార్పు అనేది కదా, అంటే శాంపుల్ యొక్క రంగులో మార్పు అనేది వేడి చేసినప్పుడు కనిపించింది అంటే మనకు దానిలో వచ్చేసి క్షయీకరణ చక్కెర అనేది ప్రెజెంట్ అయ్యింది అని చెప్పేటటువంటి అంశాన్ని మనము నిర్ధారించడం జరుగుతుంది అన్నమాట. ఓకే, దిస్ ఇస్ ద బెనెడిక్ట్ టెస్ట్. వి ఫాలో ద సేమ్ ప్రొసీజర్ ఫర్ ఆల్ ద 4 శాంపుల్స్. ఈ 4 రకాల శాంపుల్స్ కి మనము సేమ్ ప్రొసీజర్ ని ఫాలో అవడము జరుగుతుంది. ఆ విధంగా ఫాలో అయిన తర్వాత ఒక టేబుల్ ని వేసుకోవాల్సి ఉంటుంది. Sample. There is the name of the sample. After that, observation. Interference. वाल्स संख्या, नमूना, परिशीलन मरी अनेक कॉलम्स टेबल ड्रा चेसुकुनी मनकु सैंपल्स नोट चेयाली. 1, 2, 3, 4 सैंपल्स आर गिवन फॉर इन दिस एक्सपेरिमेंट. सैंपल ए, సాంపుల్ బి, సాంపుల్ సి అండ్ సాంపుల్ డి. ఫస్ట్ సాంపుల్స్ మనం గమనించినప్పుడు ఏం జరిగింది, పరిశీలన ఏం పరిశీలించాం, ఇస్ దర్ ఎనీ కలర్ చేంజ్, నో. హెన్స్ వి హావ్ టు రైట్ హియర్ దర్ ఇస్ నో చేంజ్ ఇన్ ద కలర్. మనకు మొదటి సాంపుల్ ని తీసుకున్నప్పుడు మనకు వేడి చేసినప్పుడు అక్కడ మనకు రంగులో మార్పు అనేది కనిపించలేదు, నీలి రంగులోనే అదే మాదిరిగా ఉంది. కాబట్టి మనకి ఇక్కడ వచ్చేసి రంగులో మార్పు లేదు అని చెప్పి రాసుకుంటాం పరిశీలన. నెక్స్ట్ అన్ని మీటింగ్ ఇంటర్ఫరెన్స్ ఏం రాస్తాము అంటే, దీనిలో మనం తీసుకునేటువంటి శాంపుల్ లో కార్బోహైడ్రేట్ అనేది లేదు అని చెప్పి ఇక్కడ మనకు రాయడం జరుగుతుంది. నో కార్బోహైడ్రేట్ ఇస్ ప్రెసెంట్ ఇన్ దిస్ ఏ శాంపుల్. ఏ శాంపుల్ లో మనకు కార్బోహైడ్రేట్ లేదు అని చెప్పి ఇంటర్ఫరెన్స్ లో అనుమతిలో మనం రాసుకోవడం అనేది జరుగుతుంది. ఇప్పుడు మనం తీసుకున్నటువంటి సి శాంపుల్ చూసాం. ఇక్కడ ఏమైంది, సి శాంపుల్ లో కలర్ చేంజ్ కనిపించింది. దేర్ ఇస్ ఎ కలర్ చేంజ్, ద కలర్ ఇస్ చేంజ్ టు బ్రిక్ రెడ్ కలర్. బ్రిక్ రెడ్ కలర్ మనకు ఇటుక ఎరుపు రంగులోనికి అది మార్పు చెందడం జరిగింది. సి శాంపుల్ ని మనము తీసుకున్నాం. కాబట్టి ఇక్కడ అనుమతిలో ఏం రాస్తామంటే, ఈ శాంపుల్ సి నందు కార్బోహైడ్రేట్ కలదు. కార్బోహైడ్రేట్ ఈస్ ప్రెసెంట్ ఇన్ ద సి శాంపుల్ అని మనము ఇంటర్ఫరెన్స్ లో రాయడం అనేది జరుగుతుందా. ఇదొక టేబుల్ ని మనం అన్ని శాంపుల్స్ కి అదే సేమ్ ప్రొసీజర్ ని ఫాలో అయ్యి ఏ శాంపుల్ లో ఉందో ఐడెంటిఫై చేసిన తర్వాత, ఆఫ్టర్ డ్రాయింగ్ దిస్ టేబుల్ వి హావ్ టు రైట్ డౌన్ ద ఫైనల్ రిజల్ట్. రిజల్ట్ ని ఫలితాన్ని మనము ఇందుగా చివరిలో మనము రాయవలసి ఉంటుంది. ఫలితం ఏమైనా రాస్తాము, ఎక్కడ ఉందని రాస్తాము మనం, ఇక్కడ కార్బోహైడ్రేట్ అనేది మనకు సి శాంపుల్ తీసుకున్నప్పుడు ఏమైంది, అబ్జర్వేషన్ లో కలర్ చేంజ్ అంటే రంగులో మార్పు అనేది కనిపించింది. మనం తీసుకున్నటువంటి శాంపుల్ అనేది ఎటుక ఎరుపు రంగులోనికి మారినది. కాబట్టి మనకు సి శాంపుల్ నందు
కార్బోహైడ్రేట్ కలదు అని చెప్పి రిజల్ట్ అనేది మనము ఫైనల్ గా రాయవలసి ఉంటుందండి. దిస్ ఇస్ అబౌట్ ద ఎక్స్‌పెరిమెంట్ ఆఫ్ దిస్ కార్బోహైడ్రేట్ ఐడెంటిఫికేషన్ టెస్ట్. ఇస్ ఇట్ క్లియర్ మా?